హాయ్ ఫ్రెండ్స్, నేను మీ ఎంజే చంద్రనాయుడు. ఇది నా కొత్త ఛానల్ అని మీ అందరికీ తెలుసు. ఈ ఛానల్లో వచ్చేసి ఇంతకుముందు ఒకసారి కోళ్ళు అయితే సేల్కి పెట్టడం జరిగింది. ఈ సేల్కి పెట్టిన తర్వాత ఇది సెకండ్ వీడియో. ఈ వీడియోలో వచ్చేసి మీకు డీటెయిల్గా చెప్తా. ఈ ఒక కోడి పుంజు వచ్చేసి 1000 రూపాయల చొప్పున మేమైతే ఇస్తాము. మా దగ్గర 5 కోడి పుంజులు అవైలబిలిటీలో ఉన్నాయి. మీకు ఎవరికైనా కావాలంటే ప్లీజ్ ఈ స్క్రీన్ మీద కనిపిస్తున్న నంబర్ కాల్ చేయండి. ఇది నా నంబర్. ఇది వచ్చేసి కళ్యాణదుర్గం నియోజకవర్గంలో కుందర్పి గ్రామంలో మేమున్నాం. ఎవరికైనా కావాలంటే మాకు కాల్ చేయండి.